當時我來這邊來講淡薄佛理，特別毋知欲講啥物題目，啊你啥物事啊？這邊的人聽經真是真正濟了啊！我講題目啊，人捌講的啊，真正艱苦的。所以今日我這個講是 practice 研究。啊你啥物事我欲我提這個題目，真正濟人來講，我拜佛30年、40年，特別你問看，到底你若是對 Buddhism 對佛的教示，30年、四十年，你會講加減予我聽，佛的教示按怎樣？唉，你我袂曉啦，我知講若是暗有做頭阮，我去啦，我去茶淡薄，來我轉來，顧囝顧孫按呢啦。所以佢在三十年、四十年，伊無毋知半項。所以咱這邊有在講啊，真正喊咱來出世做人，幾million年才咱才來出世做人，係咪啥物事啊？將這你看逐逐人，你每看電視你啥物？我毋知，我毋知，啥物事咱毋知，電視咱是啥物？因為咱前世毋是人，咱若是前世是人，出世咱來出世閣做人，因為 consciousness 啊，human consciousness same wavelength，加減會相信，加減會知，啊，前世我是蝦米蝦米，佛佛經的在內本有，因為 outside 佛經的在內真正濟 story，有的囡仔出世，伊會記講，我佢前世啥物，我查埔人大大咯。不一日我有聽講啊，咱的這個叫啊，這個大法師來，伊有講一條故事，哦，伊大弟，伊會記講啊，伊5歲囡仔，伊會記講，伊查埔人大大咯，伊查埔人騙講，啊，我若是死了，你死了，我莫教因，特別去找查埔人看著，欸，教因別個無了，這是蝦米事？你講前世伊是人，這世伊來出世做人。無無真正濟 story，這個咱講 story，咱咱咱暫時咱特別若是講前世是人，這世是人，咱加加減減會記淡薄。所以咱前世毋是人，對這條路咱來，十個是九個大佇苦的所在，把你起來。啊，你蝦米事我敢講這句話？你看，真正濟人做囡仔，你看伊早來的形，伊的 tendency，伊的這個，咱唐人話講形，你看有的囡仔出世來了啦，伊早會生病，伊飲的牛奶罐，伊縮縮足足足足，牛奶罐了了，伊講，哎，砰，伊飲的牛奶罐了，伊早來會生病，對佇倒落來，苦的所在，生病很明顯。這有的較好的所在來出世，你看伊出世來，真正乖，你講抱個囡仔，那媽媽打媽媽，欸，媽媽袂使打，知影媽媽，你袂去知影，出出街按呢細漢，伊會形伊早來，所以你看這個囡仔，你會知，這個囡仔 come up，把你佇這個所在出來，伊有 morality，伊有這個界，伊知講大細，所以佇這邊咱咧看，真正濟咱住佇這邊啊，貪真正濟，性地我想逐逐人有啦，有的人的性地啊，真正歹，若是起到性地啊，無驚天無驚地，厝內物件阮敢識予看，所以這個物件，若是咱這 analyze 看開起來，啥物事這個物件，真正濟外道教的人講，哦，God 好，I am born because God created me。哦，God 做啊，特別 God 做啊，伊應該就做啊，毋通話咧歹性地啦，就起到性地，但我食食了落去，較頂轉來，我閣就提回來去買，真正看，這個就是對佇倒落。對咱的 practice，咱無研究，無直直對，無直直做，無直直做，無掛點這個彼個，但是無哪教。總之，咱來出世做人啊，咱這個機會啊，真正真正會使講，真正 wonderful 的機會，通來 practice 來研究，研究做啥物？做好，啥物事欲做好？毋通去苦的所在。我知講，我就一樣講啊。我就是定時佇做苦的，把你起來，性地才成啊幾樣呢。所以對他人我欲做好，特別真正濟人無明白，做好是蝦米？對這條路按怎欲來做好？頭一步欲行欲按怎做好？Buddha 講三條路，頭一條路 practice charity，愛 practice 這个布施，這个布施哦，真正要緊。今日咱看這世面，蝦米事我若是食飯，看做是三三擺佮白飯爾啦。蝦米事我會叫食一个查某，伊若是食飯五六項三杯，一飯好好的飯來了十八項。對佇大陸，why this difference？別个教講，God created，God 會 test 你，God 會 test 你，看你會進入的。Buddha 講，兩種 difference of this thing 對佇大陸來，對因果真是無大量。出世這个人出世，你看，一罐豆油，還是一罐三擺，一罐飯，都分你食飽。特別彼个人食較袂了袂了，這个是對大陸真是去布施食，布施食，有的人食無貪食，特別穿卡穿，伊布施衫褲，哦，伊跤好，這個人看，哎呀！按啲我看你啊，我予你啦，無人講會受處，無要緊啊，我予你予你，伊布施，一時啊，哦，伊敢穿，伊敢穿咧，人講啥物150塊，無要緊，做人清達，你看呢，真正入不了唔清，這个是福氣情。所以對這邊 Buddha 講啊，今日咱欲看明白，兩種是難苦，對佇大陸對佇前世。今日咱欲 plan 後世啦，後世，這个後世聽了看咱這樣，咱欲布施，布施予教教較大。像他那咱這邊有一个高沙，要緊咱加減參加，無這類，咱半銅盤，無夠半銅盤，我布施500，1塊我分好，予我攏總我布施，頂個將那個辦。啊！你做家己做啦，予我分五百啦，予我無啦1塊，這个 good。Then 落來愛布施，蝦米事？咱這个布施的暗，按呢 Buddha 講啊，咱的布施是啥？咱的正做，咱的摘果子，或者咱的食，咱的種的地肥肥，啊，這个地肥，或者我摘落去啊，我阿無但攏總大大粒，蝦米？做咱種地要緊，出家人該清氣，暗這个暗，在咱這生活，逐逐人知，是這个 pure Buddhism 是 preach，將啲小弟會曉 Buddhism，按呢40年、三四十年前，小弟來佇這邊，來佇這邊來聽咱的 Gunaratana，咱 Gunaratana 聽，聽了就按呢入心就是對。所以今日這邊啊，是小弟的 alma mater mother school in Buddhism。所以佇這邊，不，咱知講這个暗情，咱來布施，摘果子欲後世。落來 Buddha 講啊，這布施大母，毋通講啊，今日，哦，我有通食了夠了，我大母阮有了，我大母家己嘛是袂使做無。It is our duty，是咱的責任，就欲加加減減。是大母有通食，但是咱欲搭大母錢，叫做你講阿媽，我買一後開條予阿媽食，起來食啦，啊，就針心轉來，這个啥物啊？要 show 咱的 gratitude，今日咱牽累，今日咱食人，對佇大陸來，對咱大母貪心。像小弟今日會趁2點錢，有 salary 這邊，這邊有 salary，對佇大陸來，因為小弟古時大母有予我讀冊，所以今日我欲搭你的錢，所以 Buddha 講，布施大母第二項的規定。落來人艱苦人，加減咱就欲做，做好交交，毋通講緊，哦，這个我欲做，彼个我莫做，這个莫做。好的布施無問講蝦米房沙，蝦米，別話教，伊也攏教。欸，咱若是布施，咱的教會使，別个教毋通，這个就是無無清氣布施，伊有 classification。咱若是曉布施，教教逐項，咱欲顧咱的心的清氣。你布施的時，毋通予這個貪有。所以咱布施是啥物？欲切斷這貪。真正濟人布施，只閣有有愛放這個貪。我聽 Mr. 庫講，若是布施啊，鳥食，我後世食袂了。我若是布施啊，罐頭，別日我的厝規間厝罐頭食袂了。這個就是咱想較 fruit，想較大，想較後過我會得，才變一點的貪，毋通予這個物件起來。若是教布施，一出嚟按呢樣，我予了無了，無 condition，毋通想講。我予了，別日應該你就欲顧我。頭路我漸漸布施你，別日你應該啊。我頭路漸漸買物件予你，予你煮牛奶，予你食，煮這個食，別日你就欲還我就對。啊，若是按呢，咱的布施無清氣。It must be one complete，我予了了了，但你不得有煩惱。真個濟人做布施，但你外色的時候，你大家色的時無病無病。啥物事？白白三人來布施，一個出世做王娘，一個出世是白世人特別好食，一個出世真正好食，特別真正啊下賤的人，奴家。對起走落來，三三人在在布施相相，伊是神mind，有得講，你布施的點聲用心啊，用精神，清氣佮無清氣。清氣的人，哦，我布施啥物？欲卡是這貪，這貪我欲切斷，歡喜欲布施。你看有人布施啊，食物件予人食。你看衛薩迦就好，衛薩迦伊若是咧布施的時候，伊有一個伊看這和尚囝做沙彌，哦，伊敲這物件，好好的，咧加啥啥咱講豬肝啦，肉較好敲，食啦。和尚囝用手紮講毋通了，夠了。就是講，哦，你把你做和尚，你嘛哪會動？啊，點解馬在遮趁食？加淡薄，加淡薄，真正歡喜欲予人食。有的人做 dana 布施啊，看著囡仔去大啦，是規囡仔在這帶囡仔來，你看啦，伊見這白只阿物來食，啊，他這我人客來，我大粒的人客來，他攏食無啊了，無清氣啊，是布施，但是有家庭這種是囡仔來去耍，做無。過了過了後，啊叫我開上錢了，啊拍算了，錢按呢借啊，哎喲，真拍算。所以這物件，啊這 difference of mind，我講，一本開一百，一本開一百，一本開一百，三個一個做王娘，一個做好額人，一個做好額人，特別是較低，然後巴利亞加特別好額，對佇倒落來，difference of mind，做無大教。愛布施的點啥？歡喜心，後日歡喜啥物？後日我今日有機會趁布施，我今日有個機會 practice practice to cut away selfishness，這自私心，所以 practice 真係要緊。今日咱欲向望後世，咱逐項照顧，咱布施。特別有的人講，Mr. 庫，你若是教呢，嘛是你教人貪心。這個啊，咱袂使講教人貪心。今日若是講哦，一個人無這個 means，無咧機會通來布施啊，無鐳通布施，欲叫伊按怎布施？無得講啊，有的人出世巧甲過頭，伊欲做好，閣袂做好，啊，伊袂做好，啥物啊？伊就做歹。像我講啊，一個人巧過頭，轉來厝看著某生囝，看著鼻紅空殼，看著囝阿爸無飯，黑暗走出去，啥物頭一拍槍，force to do evil，你講過頭巧，壓迫就來做好，所以無得講就是袂曉布施，今日咱就 practice 這個布施去清氣，走到，按這個家己仔小弟。advice 人加減參，到落天氣暗，到落位伊人做歡喜發生，加加減減按做。第二步做好，無人明白，就就不要看著。逐個人啥物事食飯伙時，逐個人啥物事有的人大趁鐳，哦，碰嘛抑閣飛機爆炸，哦，30歲啲大趁鐳知毋知死？對這搭落來食一塊命，無得看。因為人袂曉過這個受這個戒殺生，點點欲開開，哦，我予老公看，老公講我濫，我濫了按呢做，買夾來煎，買雞來煎，啊，買雞來煎，逐個欲買咧雞煎啊，閣就買個青青的雞，萬一這欲長大，那雞甲啲皮皮也袂好勢的，啥物事較勇，所以這物件愈開越命短命，所以無得好虧人少頭一個界，啊，你啥物事？我無愛講去成功，噗，我就死了，就 cancer 呢，才30歲20歲呢，就 cancer。And then doctor 講，another 2 years 什麼死啊？你參，就是無得講，修咱的戒，真正你看，啥物事有的人食到80歲，還少閣無老毛，少閣精神，因為伊有修這個頭一個戒。And practice，真正濟查某講，我做看灶跤的人，這潲啊，啱啦，這跤爪啊，就啱。practice，咱知這個修這個頭一個戒是真好的呢。特別你好的物件，你無人講無得變，無骨力。咁我這項物件好的物件，用用看，就做艱苦看。所以咱就欲 practice，擔這個苦，若是有有邪，阮欲用步九七，咱的邪有啲步，放咧步彼個鐵白條九七，哦，盤有邪，也咧盤起啲臭味，也水強，噗，水流落去邪有。你若是會曉 practice，有路，你看有路，敢若有路，水強落佇塗，因水落佇塗，伊會邪行起來咯。對，你若毋通強啲暗溝啊，伊流鹽死。所以頭一屆，作者這無他看著，就 practice，and practice 甲三擺 automatic，真正濟人啊，哦，我有修戒，我有修戒，較對啊，哦，當頭，哎呀，我袂記啦，這個我無招錢，我無招錢，我無愛，我就無這個心欲做伊死，但是我的手 automatic 家己直接拍伊死，這個就是啥物啊？practice 無夠力。You must practice until it becomes anusaya，不要講 until it becomes tendency in you，慣勢了，當假如了啊，伊 automatic 啊，有咧要 practice，關鍵係是這個心了啊，你後時出事啊，你垃圾物件，看著人去開人去做，你我唔愛，但是我看有的人啊，看著人開車，伊看了就，我毋敢看啦，咦，你予我1000塊，我都毋愛做咯。啥物事伊驚？Because 伊有 practice，伊早來，伊早來這個形，所以 we must practice，until 這個物件入佇咱的知道，咱的精神，按逐個出事就知道有這個物件了。愛莫開莫開，你家己驚，這個家怎啊？三等三，加加減減有啦，特別哦，有時你我按呢做啊，我夾我拖，起佇後尾頭部碰落去，啊，慘了，啊，就來三等咱倒頭頂關，今日我有福氣，我有通食，我有物件，厝內有物件，加做來我食，食來我食。我若是巧甲三擺，我無毒。我無運氣，我無目鏡，無酒食，跤紙不買來，邪不買來，所以伊話講，你用 reflection practice。Things that 坐下了伊買來 is good，but 看著你有鹹食手做死，彼個是達成啊。Then 你這邊一條，理論。always 咱修戒修這頭一戒，always be 無形的物。人飼咧雞無參吧濟工的，伊無形，伊無 consciousness。尤其按怎孵伊袂成囝。因此啊，你若是這個阿毗達摩這論藏經，若是你明白啊，問遐邊有名了，有名，按伊知了，伊知我欲出世，我欲來出世啦，伊家己遐邊伊就知啊。這第二項有得看，啥物事人巧較爽，有的人無布施袂要緊，閣愛偷摕，愛貪，對這個貪，按一出世這個就是啊。一頓去揣一頓來食大凄慘，像大媽我佇講，轉來看著某生囝，囝個教我阿爸我腹肚枵，看比紅無半紅，這個攏總啊是攏入北家哦，無布施袂要緊，偷摕偷啥物？落地個起來來出世做人，你叫伊講來聽經，我若是來半點鐘聽經啊，我半點鐘的錢我無了，我毋知欲買半分無了，做真正凄慘。所以殺生啊，頭前殺生毋通，騙話毋通，邪淫，這邪淫真正要緊，真正濟人講哦不要緊啊，我有做個咧啊，有某了去外面去亂過亂做，那個凡是對這個物件不得看，後日落地個起來，查埔欲變查某，啊未變的時啊，伊變半工夫。佇這邊的時啊，這阿毗達摩有講啊，把這個啊道啊、本道啊、一諦道啊，逐個人有這個兩項element，這兩項 element 啊，有佇咱的心、咱的身軀。啊，你有的查埔，你看伊的查某的形較濟，伊較查某款；有的查某，伊的查埔的形較濟，伊查埔款。有的兩項白白，伊說 sex imperfection，毋知查埔抑是毋知查某，所以這邊有得 explain，對佇大陸來，當中導導啊咧邪淫，啊，咱有人講啊，你不要緊，這邪淫嘛，有一個故事，這個故事，伊就是前下久伊有鐳的點聲，伊鐳啊，伊講我的鐳按呢八節。假如一個查某我背，我用鐳直直拚拚到尾來查某，拚到我趁的。但是伊有一時開呢，尾來落，伊出世做禽獸，落地獄，地獄起來了啊！伊這起來就是做禽獸的時啊，逐逐過啊！伊欲變查某的時，伊出世做查某，無一下個感覺一下色無。哦，逐過出世做啊牛，人來閹。出世做啊，啥物禽獸？做牛人閹，未來伊出世做人，我講無，我講無不要緊啊，因為伊是去搶人的某，害人紅遮分開，吵亂人的家，就吵亂人的家了啊！未來伊來出世啊，過一時出世做好家人的查某，伊好感覺識了，無過一粒查某。將去教院啊，在去教院去的時候，哦，逐人看查某閣媠，鐳閣八節，哦，真正乖。特別伊個大概查埔人送過去，伊個查埔人講的嘛，伊個嘛聽，阿媽阿媽，我這個某我買錢，若是講啊，你漸漸予我啊，這個某啊，我欲我走咯，我莫蹛這邊。當時這個伊個媽佮伊姐妹講，囝囝到底個某大陸毋對，伊講個某啊，perfect，伊款待我上甲款待翁公的呢，睏起來物件芳的，來啥講 breakfast in bed，哈物件咧攏總可以的。特別伊講啊，我毋知啊，我看著我某了啊，好多伊媠啊，伊大甲我上厝頂，我袂蹛這間厝。柑仔色，伊入創治人的家庭入山，今日伊來做某，後多伊無人會反火，這個查埔講啊，你若是壓迫我，漸漸閣做，做閣啊個你紅生紅者我，我走咯。伊講來聽，所以人無法做新婦聽啊，對，他等轉去，按呢伊好嘅，別人來講，我教因個知道，本是按呢，這個日來啦，考較緊個，這個日來啦，彼個查某講，若是這查某大甲我，我欲走咯，三兜人走咯，按呢啥物事？天去創治人的某，予人的家散，今日別感覺者，尾來這查某，佮三擺無路，看著二哥變咗八二哥，就變咗八二哥了，二哥講真話聽，一會聽了講我欲做二哥，噗，伊生死過落來，就生死過落來，你看著，哎呀，啥物事我，大哥怎麼賣我？我個水，我發個 millionaire，我會 training 啊，按怎欲款待咱的 husband？無講我失落，但攏毋對，啥物事我按呢啊？因果來化人嘅，所以今日一個查埔想欲聲音想較好，所以有得看出世環境家境對佇倒落來，按呢這個第四界，所以昨日我來拄好看著一頂巴攏總是會教的囡仔，一個在新生去帶人去轉，欲轉來轉咱個了，你看人講話，卜卜卜卜，我看。所以我問啊，做啥物用過一人這樣啊？你看我啊，我人閣看，有的閣是 intelligent face 啊，看了真正聰明的面，有的看了戇呆。對佇倒落，攏總就我去幹嘛？騙話，西抓龍珠啊，講閒話講卡人，很起生地講話，起生地啊，出來偷話啥物話？就攏總愛出世來，有看著咱的聲，咱啥物？因為出世足輕受有的人，有的人啊，這心肝細細啊，伊欲講講話，伊欲講甲人難，人紅只牙路，伊欲講甲人牙路了，伊來啥？我阿弟，這物件有有一條飛來出世，開車啦，你驚死，開車你驚死，哎呀，抓，不。就是伊會炸來，所以就說燒這個第四界。咱就是咱欲明白，啥物事有的人出世真正聰明，啥物事有人出世戇呆，有的人讀這個冊20本，他等去欲去考的時死啦，袂記得了啦。特別有的人讀一道呢，攏總是等於，這 Buddha 就是講，攏總對 karma，按這個研究，伊做咱的 intellect 罪無明，這無明啊，亂做。所以你看這世間，有的人酒醉轉來暝暝睏，但是出世戇呆，真是會真正笑，真正好啲。有的出來酒醉啊，出事罵出事咧，你罵你想小人，叭叭叭叭叭叭叭，有的人醉轉來拍無驚，這個是大笑。所以這這邊咱明白，但是 Buddha 教咱。今日第二個步，第二步欲做好，practice 這個五戒，無艱苦，這個五戒 practice，逐逐日咱就欲對。咱講講哦，就咱講咱是 Buddhist，特別咱無對這個五戒，we are not Buddhist。對這個五戒，就是 Buddha 講啊，今日咱來對這五戒，100%咱本來出世做人，always 穩定快樂。哎。對較深較清氣，guarantee 出定。特別你聽聽下講，Mr. 酷按呢你教嘛是，你貪心欲去天頂，唔，我欲想嘅，撒旦啊是佇垃圾了。今日你看這世間，啥物教第興，伊斯蘭教第興，回教第興，你看，開 television，看好看好看 story，卜一掛住，你。這人進來了，真正興啊！我這個呢，大陸這位，今日你看咱來住佇這個所在，even 逐个教 Christianity 這 brothers 個了，你看過，even 這個咱台灣這邊的 monk，伊有 citizenship，真正這就看本個了，That is suppression。And 咱看來看，這撒旦啊，直直直直直來，直直爬，直直爬。古時若是講到佛教，無麼有，全部了有，逐逐的這个幾若個國家啲世界個有，他話全部了，無少回向一切的聲位，係啲聲予你睏定死，莫予你起來行。你看啊，啊過幾個月就白起來，你回向，查查你看對毋對？我必須啊，你個，所以逐番仔就是無，全部了無了，就是過了不有佛教無了，該麼會使講無了，無麼有通啊，家己新的人未入了，所以這个老的時候死個了，家己無了。所以咱現人看這个佛經，有哪講啊？逐逐項按呢講無常，impermanent，逐項啊，真是一直無。但是咱後面咧，這福氣是不能。After that，你看，哦，40年、50年，毋是講40年、50年，我媽怎知我媽怎能帶我來，我本就有了。但你每毋捌看，你每看，你再講淡薄，伊身體上啊鬼起來哦。你每淡薄啊，你欲搞我呢？我食鹽較濟過你食米，所以這這邊，你若是看呢，伊無 practice 這个第三項，我正要說，聖地無得講啊，咱這个觀，和咱的這貪聖地這功效，直直做，直直做，直直做，把路咱咱進步。有的人拜佛三四十年，特別大家較歡喜，哦，我來暗，我無時甲人四處講話，我上個講話較大談，我做了，這無用，這無。來，阿爸，大家真，做30年攏是按呢大約，三十如果是按呢大約，攏有進步，無進步。That's it。佇這邊咱就欲觀看，我三十年我佇行暗，我有 change 無？我有。若使我款有變無？古時我身體上啊，鬼看我身體，哦，你看，你人人啊，人個看我身體去未？啊，後來我講伊，安子你對，你來按三十年，今日你are different lady，you are wonderful，你是進步，success。但真正濟人 stagnant 掉咧，有的人攏咧掉，好較死哦，來按。毋是欲做好，來按做煩惱。按呢個你人做呢？當當你人拜呢？這个你按呢？這个按呢？走開你按呢？啊，對，這个物件，這个真正真正。來，我欲修改，哦，來欲修改，特別修改呢？就哦，你莫，毋通予起貪心，你食時欲觀，我食，哦，今日人參阮，啊，今日呢，伊予我一喉水啊，感謝，在，大家很 grateful，我來到這，當好食，當無好食，咱欲來修改是欲切斷這貪嗔痴，來到暗欲修改改，這个過做甲按呢，過這發過啥，定會到阮定會死哦，啊，所以這物件，instant improvement，愛想人，佇這邊花非世界，所以我咧講，哎，食落去是不無無啥去，身體去無好貪，好食是，啊，你這个好食，這个該食，貪。人咱欲修改哦，是欲切斷這貪嗔痴，按怎欲切斷貪嗔痴？欲食幾个點聲，欲明白，哦，今日人布施，今日伊來布施，我趁來食一个。今日我食伊个菜，伊來布施我，我欲按怎答覆伊？人布施，人食起餐，人4點起來煮飯、煮粿、做啥物？你閣食了哈？在學出去使哈？我食一个，我敖做，袂使，我就欲答人的食，答欲答食，這樣子，我無去講安怎？我你今日布施啊，你好食了敖？我布施，我欲答，我答人的錢，這樣，哦，你改清去，哦，你改清去，今日人布施我，and I must give full benefit to 這个人布施，我欲學我改清。這這邊我講聽一個故事，故事在我去 NBMC 的時候捌講。一个老查某佮哥哥一个查某在咧打拳，拖阿達出囝呢，真正巧。伊人會講，逐逐去蹛佇巴去揣隻巴的輔助啦，啥物啦，巴的話，了一斟茶，七禮拜一到把你行落福間去賣。按呢巧，蹛佇巴的邊仔位有一個和尚日來坐禪，講來查我聽，咱今日來敲，出事敲，對這頭落來真是了布施。今日佇咱的厝後尾咧樹叢跤，一個和尚日來佇坐禪，咱來顧這個和尚布施，做逐逐日煮煮。啊，你知知蹛佇巴的人啊，伊蹛佇彼个山頂的人，伊無逐逐日有鐳的，一禮拜一到 Sunday market，伊有物件拿落來內底。所以明仔載要落今日下晡，伊閣看，哎呀，米紅無米了，米紅無米了，按怎做？鐳無了，啥物無了，物件無了，所以講來伊米紅啊，剩啊一角塊的米呢，所以明仔早早起呢，伊捌一袋茶要拿落去賣，再福間啊，這個巴的這腐竹啦、麻啦，伊抾抾要拿去 Sunday market 賣。這邊伊講話甲伊走啊，驚的驚，阿媽欲去福間賣這個物件，了過來才買米，佮買鹹魚過來，了這個長魚剩淡薄咧糜頭酸啦，你煮煮你食食啦，了這個角粿的米呢，你煮予普陀食啦。這個普陀呢，一暝坐禪，一到一到一個 stage 啊，因為伊有阿囡仔啦，伊會聽著，一聽著嘛，較早我就講啦，啊對，實在是真正巧，逐個煮物件熱熱芳芳好食好食，去知伊人是食頭酸物件，所以就這個和尚講，How can I pay them? Repay them the best food? So he double the effort，吐死坐坐到要活11點，伊成伊四果羅漢，就成四果羅漢啊！伊來布施的時啊，哇，把你成啦！看，I repay my gratitude by what struggle what achieve，人哋查某跪落也佢個好菜去去和尚食。Wonderful food，你搭人的錢一拼，你可以賺你功德。所以一個人這邊人看，有的和尚，伊人就講哦，在世上有的是啊，無無 practice，無蝦米，無講經，無蝦米了啊，不要緊啊，有的啊做工頭，加這個 all these things 啊，they are actually 你讓咱來做去，咱的布施，我別個和尚啊，別個暗時啊得到 spreading Dharma 去講啥物，我不要緊啊，我這邊和尚做，我布施就好，這就是咱得用咱的 wisdom factor 看，really good place，然後這邊就予人修戒、坐禪、布施，咱就咧 subscribe very good，但一寡個是去做工頭，哦，我布施不要緊。我有會我講，我聽講有的國家啊，食酒食啥物啊，買買酒吼，啊，這個就是講啊，咱無用班啊，所以會記 the last 第三項觀觀咱的心，watch our mind。The mind is every time 人做咱欲去聖地，咱欲知知啥物啊？聖地去了，你就聽人咱人人去念，就白白白無人請家己來啊！就講聖地聖地你來，我都無叫你來，你才來，所以你過，just 過，and you watch the mind 聖地直直過。所以真一次你人 practice 啊，breathing anapanasati，人袂曉坐，我我袂坐，我袂坐啥，我我跤無氣，坐這夠伊跤下按呢本會，then just watch the breathing。watch 這個風一入，風一出，入出入出，他就關了就好了。until 未來的 mind 真正 calm 清淨，我若是直接在街上呢，一張紙架樓啊，是一個小架樓啊，你聽上啊，人做一個架樓呢，砰呢，你 mind 真正 calm。什麼意思？even 都無會去半項，毋使驚。啥物事啊？真正濟人艱苦趁這個 mind calm 的 mind。阮這 mind 若是 calm，一間你咧坐咧趁這個 calm mind，後日你坐咧趁 calm mind，尾來你直直坐啊，這個 mind 關死了，關死了啊！真你贏了啊，你愛關了，is become habit 了，贏了你關。Breathing in, breathing out，喘氣出，喘氣入，喘氣出。因為是徛佇這路，開目睭要知講啊，出，風出，風入，風出，風入。其實是沒有，大家人無關心。因為是呢，想兩項，想呢，過了時捡起來想，直直想，是幾個大媽我坐摩托車過時啊，一直看，哇，真啊，咁個鬼個咩咧，我咩，我毋知。我逐擺看著我學本來嘛毋知，死啊！咱大啲面前啊，你咧予伊天啊，死啊啦！你想激心袂睏，暗暝袂睏啊，過了事你看，and 你 assume 你按呢，你 anticipate 這個是過了事，hopping on past 過了事是抽起來想，啊未來的事本抽起來想，哦，到底啊，是啦，伊講是伊的 staff 來，伊講是伊的 missus 啦，伊帶 missus。是毋是毋是，我來到邊啊，Mrs. 記啊，哦，MC 啊，想完了 anticipate，所以這個物件苦，就無當講，always 咱會苦，咱 problem 就是過來的事直直捡起來想，啊未來的事直直捡起來想，按這個物件苦，反正咱 spend 咱的 time，watch 咱的喘氣，喘氣出，喘氣入，哦，像我人佇坐上面按一掛，rising falling。Rising falling，這個啦，逐日做咱的 mind 真正 calm，欸，咱的 mind 若是 calm 了啊，有人講真正 boring 啊，就無看著起落起落蝦米，哦，calm 了的時啊，毋是講你看 rising falling 爾爾，你看真正這項啊，你看這 rising 按怎起，然後你看伊 falling 按怎來落。有時起上咩？有時落慢慢，有時起慢慢落噗，你要 observe。這有時你看起了頭一站，第二站，落來落頭一站，第二站，你看，you divide into parts。and then 你閣觀看，過來看，我只看 rising falling 啊，上來了啊，這個上來啊，當上來啊。你摸一個，這個想一個來，伊帶聲帶出來，哦，啊這個人，你明啦，你這擺冚目睭，這坐禪，你想啊，伊按怎，伊按怎，伊按怎，you are not meditating, you are not thinking，一項過一項，所以這邊去著掠，所以無按呢 watch rising falling rising falling，毋通蝦米個就咧一項。你有人講，我這種五六個月按呢無看著半項。這個無看著半項啊，無，這 hoping for result，本毋對，啥物事我做了無進步？你講啥？聽說提上呢，無愛無愛，啊講啊愛這個進步，這個進愛這個進步就掠就掠啥物啊？attachment to 這個要看 result。聽說 meditation 啊，你若是叫我 sum up，what is meditation？Let go。放你個，你放你個，你毋愛拍攝有 achievement 無 achievement，成功無成功，毋愛拍攝，再講 rising falling，啊 breathing in breathing out breathing in breathing out，there's no anger，無生氣，無貪心，無妄想，pure mind，and 這 pure mind 久關係啦，你 mind pure，九點聲，這 mind always pure，是好的所在啦。所以這邊我係 talk only on practice, very important。毋通講啊，等啊，講哦，我拜佛40年、50年了，你毋使來教我。冇，we must practice, we must practice, we must observe。咱怎做生意人啊？久久就欲績效看有趁無趁，所以咱啊也是 practicing Buddhism。久久咱就欲查看，is there improvement in me？若是無 improvement，we are What is called outside Buddhist? We are not. In fact, last time when I was not a Buddhist, my temper was better. Now when I am a Buddhist, my temper is worse. That means useless. Oh, you must. So if you find that there is no improvement, what is lacking? Analyze yourself. Oh, 我這個性地啦，上下鬼。哦，some people is not 性地，some people is like 啊講笑。moha, very deep moha that is. And some people is not moha, 貪心。Actually Buddha 講啊，你 must practice contentment 滿足心，四項呀，四項什麼？有通食，啊，三啲三頓有通食夠了。人八項菜，我兩項菜，我本是飽。大人東西八項菜，手本是臭，我手兩項本是臭，我緊，and I'm healthy. So food 啊，is 兩三兩頓食就好了。第二項，人有衫褲穿，我本有衫褲穿。人穿50塊一包，我穿50錢一包。這我有衫褲穿。第三項，人有厝通住，我有厝通住。人住紅毛樓，啊40個房間，我住一間厝間袂要緊，一個房間袂要緊。啊，到一個有厝通住，日袂曬著，雨袂壓著。第四項，一般時我頭殼痛，我有600錢去買 Panadol 來食，啊，所以這個四項，我咧就將錢銀通打包，通聽經，有當時通做好，人無拿50塊，我無拿500錢，本是無拿。人聽經，我聽經。伊人50塊，伊聽經特別想馬仔，我欲去大陸，我人講欲去香港去圖，我欲按怎做？我 passport 無做，我衫褲無叫。特別伊這個啊，予50錢，伊聽 with concentration，伊功德較較大。就是佛家講，毋是講布施做好，攏總袂對。No，it is all effort，practice，研究。所以搞這邊啊，我來我老了呢。啊，any questions 啊？Any questions 啊？咱來 stand 5 or 10 minutes 來 ask questions and answers 好無？有的人，所以千千這三項會記，practice。這三項啊，這欲無了，咱毋愛研究它啊，毋知閣幾時欲來出世做人無？啊。Lobha，lobha 佮 dosa 有 connection。這個 dosa 啊，性地起對佇佗了，本是對愛對貪。I want it this way, but you do it other way，我性地起，所以愛就啊對愛。Moha，這個 moha，moha 就是講笑。有的人講咧，我都毋知講做按呢毋對，死啊啦，我按怎做啊？啊，ignorance is no escape of the law。In fact, Buddha 有講一條 simile 啊，伊講啊，這個物件熱，咱兩人就欲去摸，大家就欲去摸，但是我知熱，你毋知熱，了聽下你講講啊，我人兩人大家就欲動一下，但是我知熱的人啊，我動就我走，你毋知熱就欲去動哦，這就就就聽較濟，毋知的人聽較濟啦。伊沒認識人啊，聽聽較少較淺。So you can understand 有 Buddha 講的話的話。So ignorance 啊，啥物是咱 ignorance 無聽經，我聽經咧無愛讀，真正拍算時間，because 咱毋知啊，閣幾千年、幾百千年，咱欲才來出世做人。啊，來出世做人，祖師無 Buddha 無 Buddha Dhamma Sangha 來聽，死，不才會是啊，世界真亂，咱本對人亂啊。人人憎咱一個，咱就欲憎伊三個啊！人刣咱一個人，咱欲刣伊10個人。但你 just 阿子 revengeful，啊，咱有這 revengeful attitude，咱就答。Sasana is going to be very long for people who do not know. So，藉這個機會，看啊，有人去講經，聽聽了 practice，這這趁，practice 的人趁。這個社會無人會搶，水袂強，火袂燒。賊袂搶，政府袂掠去，這個物件，property 無大說，這個毋是我講的話，無多講，賊袂搶，鬼我未未睇，啥物紅光未睇，it is your own property，這只是。Anybody 要問啥物無，就這問，對他都無分別。啊。你坐上一人叫你給人帶，咁你是蠻甘的，你蠻甘，你你有進步了。你這坐了人講，啊，哎呀，我我我，我我我，我是甘的人，我講，我是我我，我我我我我聽咧，我我怎麼講？我想可能我人做不到可能，我你講。咁你說上司咧，佢啲啲做咧，啊，it is good。咁你說 concentration 做做事。Anybody that like to ask? I've done it like this already, huh? I think. Any, please, be, then 我我是馬仔，你走了啦，嚇。我知嚇，我知我講經，我不是講啲啲淡薄啦嚇。會記我頂頂過這個，我講會會經會會記咧，記得的人，一日來淡淡好，之後就叫，哎喲，我我做牛做馬飼啊，這四個囝，這四個囝老兩看，塞我做一邊，我蹛佇後尾厝，後尾厝了日來淡淡好，是，然後搞咁聲。啊，就開咧咧空啊，爸爸飯，然後飼隻狗咧開啊，爸爸飯，我頂個啊頂位就我講者，來等等啊，real story，一擺個啊，一擺個，因為這個人咧，有時我講弟弟淡薄人聽哦，紅某，有時拖做牛做馬，你知知啦？啊，蹛佇佇尾，牽起誠艱苦。睇飼，伊伊伊飼的咧，啥物伊伊叫做啥物伊伊啥 animal 啦，飼啥物啦，種做啦，種這個種，了有鐳啊，就買地買地，買來 became a very rich man 的，有四個孫，啊，這四個孫娶某，娶某了，有一久伊某死，啊，伊這個老老人某死，這老人就是做合我經濟過來，結好我經我經我經。未來破病了，未做工，未做工了啊！老人就是老了啊，你知知，手手閣長者，食物件閣不了解者，較認真者，所以這新婦孫，阿公都阿三歲，阿公做這阿公的喙嚼飯嚼啥物，這名阿公就講，There is no place but always hatred for 阿公，所以啊。伊就好家了毋是啊？聽逐個 invite 這有 district officer 啥物來啊？若是講來的時，叫阿公去後尾，你講看到外面嗰啲設備，你知知是。所以尾來人就使得予阿公蹛佇後尾厝，搭一個厝囝予阿公蹛。所以按呢，阿公就蹛佇遐邊，九點聲，這新婦開咧一個空，阿公來飯。啊，阿公上來食食食了，較陣個盤喺佇遐面，較陣人來收盤去洗。啊，我你閣來來啊！特別毋做這個人，這個就免笑。我做牛做馬拖幾十年，這你看我像個一隻狗，我這個厝也飼豬的厝囝，啊，很想着講，我你看啦，我就是啊，我個半死做個半死，我某一個款待我食，一個款待我食，這樣子你看啦，我會食袂食，一直落落落去一半啥咧，若是簡單按呢摻摻落去啊，好，想著無好。我大日你看啦，我大日這邊我面若是腹肚疼，按怎做？啊，未來是想好，死啊！我別日我來死，死甲斷骨骨無人知，好，所以 keep on 按呢，未來一日一個回想來，來的時候，喂，欸，將軍老，邊個捌？我回想佛堂來這食哦，邊個捌？欸講，佛堂你欲去佗落？我欲去閣一個所在。欸，真正遠欲去，你了。你嘛食早起才去，伊講我人的界袂使蹛佇人的厝，你講袂愛蹛人的厝，你來蹛，這後尾我搭一個單做一個轉予你啦。所以大喺大啲後尾厝出嘅，暗暝帶咧和尚來，咧提淡薄茶水，蝦米好咧和尚。咧這個老人在啲出嘅看，蝦米事？逐逐過這個後尾就無關行，按怎將這有個新婦查某攏總來，出來看，看了和尚看到這個老人手手白白，講起一句，這是我的家。我頭先和尚問阿伯，你按怎做這間？哦，這問了呀，我又來了。我就是按呢做牛做馬，看好這幾個囝，囝子都看彼人做，我像個狗按呢。所以就和尚講，阿伯阿伯，all your problems from two things, and thinking of past, anticipating future. Why not you think, live in the present? How to live in the present? Present, what are you doing? Sitting. Oh no, you're sitting. And what are you doing? I'm not just you're breathing. Oh, what's your breathing? 喘氣出，喘氣入，喘氣出，喘氣入。所以做完了，慢慢改，所以這種種，那啊，睇下啲喘氣入啦，啊，睇下喘氣出啦，啊，睇下個入啦，呢陣就關啦咧。啊，這11年了，剛剛做完了十一年，有一暝，伊會這厝做人個，你知知啦，摩天閣上有 dancing 有 music 啥物啊，規日袂記甲老人，我頭先11點暗暝欲去睏了時，逐個人，欸，我們人 makan 了，我做什麼？無無，是啦，我們人要做，所以按怎做，這個新婦啊，所以對講就是咁樣對啦，就大家有出名講，對對，對對較好予伊食，去甲去開，就去開的時啊，這後面啊，人看到規間厝內面光，哎，看啥物光，大概就無火的，後面就無火，我看到尪公佇坐佇邊仔，但是11 years 咁樣講，in out in out，尪公來接講，啥物事？伊等這個到天氣，飄，尪公來了，精彩了。馬仔出來，你無，無愛去過。馬仔人看，轉起來，攏總是招來看，招來看，有的講，啊，真袂使啦，敢若是這鬼啊，物來天台啦。所以馬仔啊，天君 expect 去看後面死定定，哦，馬仔出來一行佇外面，所以人看人睇，按伊面無相啦，規時個面，他啊，清個是 calm，伊伊來心 insight，伊看 develop 了，在伊在世間無 permanent，這個今日我漸漸是還伊人，對佇佗落來，對 karma，我欠伊人的債，我今日來做牛做馬，毋是講欲飼某囝，是欲來還債，還共伊人，我等到我欲飼，伊知，所以今日有當時咱的囝不孝，咱欲明白，伊來是欲來討債，你欠伊，毋是伊毋對，你欠伊你無還，今日來做囝欲來共你阿媽，我袂你，阿媽我袂你，討甲到遮了一起了，做紅家都袂得，有的做牛做馬，無拖拖予查埔人，拖，有有時啊，你看，那個 case，三個是來啊，查某他就叫做暑假一個 driver，做牛做馬拖予，salary 來予甲你 driver，逐個人笑一個查某，You are educated，you 個樣，你個按呢做查某，office 按呢做你袂愛，小欠債你來，但伊有做 karma 好，這樣伊有決定，三個來啊，所以伊做 Grab driver，袂走。And this girl，未攞無攞通走，because my duty. Although my husband is a driver, I still love him. But a driver is a 唔切，拍伊罵伊，still love him。啊，不做欠債袂走，看不到走進了啊！伊把你，所以今日咱明白講種對因果，毋使怨。若看有效，咱知影伊欠咱的債，伊欲來還債。咱講伊好，這個錯就你打死打好，你咱這個去這打死，你體還未到遐，伊個錯還未到遐，你還也未到遐，所以咱認定的，這是 Buddhism。